ప్రభునందు ప్రియ దేవుని బిడ్డలారా, దేవుని యొక్క ప్రశస్తమైన నామమును బట్టి మరొక దేవాది దేవుడు ఈ రీతిగా ఈ శ్రమల కాల ధ్యానములలో 15వ దినములోనికి మనలను నడిపించిన విధానాన్ని బట్టి మొదటిగా త్రియేక దేవునికి కృతజ్ఞతా వందనాలు తెలియజేస్తూ చేరివచ్చిన మీ అందరికీ నా హృదయపూర్వక వందనాలు. కొద్ది నిమిషాలు నేటి వర్తమానాన్ని మనము ధ్యానం చేద్దాం. చదవబడిన సువార్త పాఠంలో నుండి మత్తయి శుభవార్త 26వ అధ్యాయము 31వ వచనాన్ని రచించడానికి సహాయం చేయండి. అప్పుడు యేసు వారిని చూచి, ఈ రాత్రి మీరందరూ నా విషయమై అభ్యంతరపడెదరు. ఎలాగంటే గొర్రెల కాపరిని కొట్టుకును, మందలోని గొర్రెలు చెదరిపోవును అని వ్రాయబడి ఉన్నది కదా. ప్రార్థించుకుందాం. తరల నుంచి ప్రార్థనలో ఏకీభవించుదాం. పరిశుద్ధాత్మ దేవుని సహాయము కొరకై ప్రార్థన చేద్దాం. ప్రార్థన. మహాపరిశుద్ధుడ, ప్రేమ కలిగిన తండ్రి, కృపగల దేవ, మీ ఘనమైన ప్రశస్తమైన నామమునకు వివేల కొలది స్తుతులు స్తోత్రములు చెల్లిస్తున్నాము తండ్రి. గడిచిన దినములన్నీ నీ కృపా క్షేమములై మా వెంట ఉంచచ్చు. మమ్మల్ని నడిపిస్తున్న దేవా మీకు వందనాలు. ఇప్పటి వరకు పాటల ద్వారా, ఆరాధన ద్వారా మీ నామమునకు మహిమకరముగా మీ అధ్యక్షతను జరిగించుకొని మీరే మహిమ ఘనత ప్రభావములు ఆరోపించుకొని ఉన్నారు. నా వాక్య ధ్యానంలో మేము ప్రవేశించబోతుండగా అల్పులము అయోగ్యులమైనటువంటి మమ్ములను మీరు దర్శించండి. మీ పరిశుద్ధాత్మ సహాయము మాకు దయచేయండి. నిలవబడిన నన్ను, పిలువబడిన సంఘమును, శబ్దయంత్రము ద్వారా వినిచున్న ప్రతి ఒక్కరిని మీ సిలువ చాటును మరుగుపరుచుకొని మీ లోతైన మర్మమైనటువంటి సందేశములను, మీ మాటలను మాకు దయచేయండి. మా అందరికి వినగలిగే చెవులు, గ్రహించగలిగే హృదయాన్ని దయచేయమని యేసునామమందు ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. ప్రభువునందు ప్రియ దేవుని బిడ్డలారా, నేటి ధ్యానాంశము కాపరిని కొట్టుకును, గొర్రెలు చెదిరిపోవు. ఈ అంశం ద్వారా కాపరిని కొట్టుకును, గొర్రెలు చెదిరిపోవును. ఈ అంశం ద్వారా కొద్ది నిమిషాలు ఈ మాటలు నేను పంచుకోవాలని ఆశపడుతున్నాను. ప్రియ దేవుని బిడ్డలారా, యేసుక్రీస్తు ప్రభువారు గెత్సెమనేటువంటి వనములో ఆయన రాత్రి గడిపినప్పుడు అదే సమయమందు ప్రభువారిని అప్పగిస్తారు లేక ప్రభువును బంధిస్తారు అని కాపరి లేక మనిషి కుమారుడు అప్పగింపబడతాడు. ఆ కాపరత్వంలో ఉన్నటువంటి శిష్యులు లేక గొర్రెలు చెదరిపోతారు అని చదవబడినటువంటి పాత నిబంధన పాఠంలో ప్రవచన రూపముగా తెలియజేయడం జరిగింది. అయితే ఇది గడిచిన దినాలలో లేక ప్రభువు జీవించి ఉన్నటువంటి కాలంలో జరిగిపోయిన విషయం. ఆనాడు ప్రభువు ప్రవచించాడు లేక ప్రభువు ముందుగానే తన శిష్యులకు తెలియజేశాడు. ఆ తెలియజేసిన రీతిగానే ప్రభువును బంధించినప్పుడు
గొర్రెలుగా ఉన్నటువంటి వారు లేక శిష్యులుగా ఉన్నటువంటి వారు చెదరిపోయారు. ఈ చెదరిపోయినటువంటి పరిస్థితిని గురించి ప్రవచించటం మనం చూస్తున్నాం, వారు చెదరిపోయటం మనం చూస్తున్నాం. ఇది జరిగిపోయినటువంటి సంఘటన. అయితే పిల్లరా, నేటి విశ్వాసులైనటువంటి మనలను ఏ రీతిగా ఈ యొక్క సంఘటన ప్రభావితం చేస్తుంది అనే విషయాన్ని లేక అనే సత్యాన్ని మనం గమనించాలి. ఈ సంఘటనలను ఆధారం చేసుకొని విశ్వాస యొక్క జీవితము ఏ విధంగా ప్రభావితము చేయబడుతుంది అనే విషయాన్ని మనం చాలా జాగ్రత్తగా ఆలోచన చేస్తే, చదవబడిన పాత నిబంధన పాఠము జకరియా గ్రంథము 13వ అధ్యాయము చివరి భాగము 9వ వచనం చివరి భాగంలో మాట ఉంటాడు చూడండి. ఆ 3వ భాగము అనగా 3 భాగములుగా ప్రభువు ప్రజలను లేక ఆనాడు ఏర్పాటు చేయబడిన లేక నేడు పిలువబడినటువంటి వారిని 3 భాగాలుగా విభజించినట్లుగా మనం చూస్తాం. ఈ సంఘటన ఏదైతే ఉందో, కాపరిని కొట్టడము, గొర్రెలు చెదిరిపోవటం అనేటువంటి సంఘటన ఏదైతే ఉందో అది జరిగిపోయింది. ఆ సంఘటనను ఆధారం చేసుకొని నేటి మానవుల యొక్క జీవితాన్ని ఏ విధంగా ప్రభావితం చేస్తుంది, ఒకవేళ ఏ విధమైనటువంటి ఆలోచనలు మన యొక్క జీవితంపై ప్రభావితం చూపుతున్నాయి అనే విషయాన్ని జ్ఞాపకం చేసుకోవడానికి మనము ఈ పాత నిబంధన పాఠాన్ని చూస్తున్నాం. సైన్యములకు అధిపతియకు యెహోవా సెలవిస్తూ 3 భాగాలుగా ప్రజలను అక్కడ ఉన్నటువంటి వారిని విభజించాడు. ఆ 3 భాగముల వారు చూడండి, 7వ వచనం నుండి చూస్తే 3 భాగాల వారిని ఈ రీతిగా తెలియజేస్తున్నాడు. ఖడ్గమా నా గొర్రెల కాపరి మీదను నా సహకారి మీదను పడుము, ఇదే సైన్యములకు అధిపతియగు యెహోవా వాక్కు. గొర్రెలు చెదిరిపోవునట్లు కాపరిని హతము చేయము, చిన్నవారి మీద నేను నా హస్తమును ఉంచుదును, ఇదే యెహోవా వాక్కు. దేశమంతటా జనులలో 2 భాగముల వారు తెగవేయబడి చస్తారు, 3వ భాగం వారు శేషించుదురు, మిగిలిపోతారు. ఆ 3వ భాగము, ఆ మిగిలిపోయినటువంటి 3వ భాగమును నేను అగ్నిలో నుండి వెండిని తీసి శుద్ధపరచును, బంగారమును శోధించునట్లు వారిని శోధింతును. వారు నా నామమును బట్టి మొరపెట్టగా నేను వారి మొరను ఆలకింతును. వీరు నా జనులని నేను చెప్పుదును, యెహోవా మా దేవుడని వారు చెప్పుదురు. ఈ 3వ భాగం వారు శేషించినటువంటి వారు లేక మిగిలినటువంటి వారిని గురించి ఈ మాటలు తెలియజేస్తున్నారు. పిల్లరా, మిగిలినటువంటి వారు అంటే దేశంలో ఉన్నటువంటి జనములన్నింటిలో 2వ భాగమేమో నశించారు, 3వ భాగం వారు మాత్రము శేషించినట్లుగా లేక మిగిలి ఉన్నట్లుగా మనం చూస్తున్నాం. మిగిలినటువంటి వారికి శ్రమ కలుగుతుంది. అగ్నిలో వెండిని ఏ రీతిగా శుద్ధీకరిస్తారో ఆ రీతిగా నేను శుద్ధపరుస్తాను, బంగారమును శోధించినట్లుగా నేను వారిని శోధిస్తాను. వారు శోధనలో గెలిచినప్పుడు వీరు నా జనులని నేను ఒప్పుకుంటాను, వారు నా దేవుడు యెహోవా అని వారు అంగీకరిస్తారు అని తెలియజేస్తున్నారు. ఈ యొక్క గొప్ప ధన్యతను నేటి విశ్వాసులు పొందుకోవాలి. అయితే పిల్లరా, చదవబడినటువంటి సువార్త పాఠాన్ని ఆధారం చేసుకొని మత్తయి శుభవార్త 26వ అధ్యాయము 31వ వచనం నుండి 33వ వచనం వరకు ఉన్నటువంటి భాగాన్ని ఆధారం చేసుకొని, మరి కాపరిని కొట్టినప్పుడు గొర్రెలు చెదిరిపోవు. మంద చెదిరిపోవడానికి లేక గొర్రెలు చెదిరిపోవడానికి ఏ విధమైనటువంటి కారణాలు మనం చూడవచ్చు అని ఆలోచన చేస్తే 3 కారణాలను నేను మీ ముందుంచి నా మాటలను ముగిస్తాను. పిల్లరా, కాపరిని కొట్టుదును, గొర్రెలు చెదిరిపోవు. గొర్రెలు చెదిరిపోవడానికి గల కారణాలు మనం చూసినట్లయితే 3 ప్రాముఖ్యమైనటువంటి కారణాలు. 1, కాపరి లేనందున చెదిరిపోతారు. ఏంటట? కాపరి లేనందున చెదిరిపోతారు. 2వదిగా భయముతో చెదిరిపోతారు. 3వది ఆదరణ లేక చెదిరిపోతారు. మొదటిగా కాపరి లేక చెదిరిపోతారు, 2వదిగా
భయంతో చెదిరిపోతారు. మూడవదిగా ఆదరణ లేక చెదిరిపోతారు. గొర్రెలు చెదిరిపోవడానికి ఈ 3 ప్రాముఖ్యమైన కారణాలు ఉన్నాయి. గొర్రెలంటే ఎవరంటే నేటి విశ్వాసులకు సాదృశ్యముగా ఉన్నది. అయితే ఈ 3 కారణాల చేత చెదిరిపోయేటువంటి వారిని గురించి, ఈ 3 కారణాల చేత చెదిరిపోయేటువంటి వారు చదవబడిన పాత నిబంధన పాఠములో 2వ భాగములో నశించిపోయినటువంటి వారు. వీరు నశించిపోవడానికి గల కారణం ఏంటంటే ఈ 3 ప్రాముఖ్యమైనటువంటి కారణాలు. 3వ భాగం వారు మాత్రం శేషించారు, అనగా మిగిలి ఉన్నారు. వీరు మిగలటానికి కారణం ఏంటంటే ఈ యొక్క 3 కారణాలను జయించారు. నా మాటలు అర్థం చేసుకోవడానికి ప్రయత్నించండి. మొదటిగా 3వ భాగం వారు మిగిలి ఉండడానికి లేక శేషించినటువంటి వారిగా ఉండడానికి కారణం ఏంటంటే, మంద చెదిరిపోవడానికి కారణం ఏంటంటే, లేక వీరు మిగిలి ఉండడానికి కారణం ఏంటంటే కాపరి లేనందున చెదిరిపోవడం అనే కారణాన్ని జయించారు. కాపరి లేనప్పుడు చెదిరిపోకుండా నిలబడ్డారు కనుక వారు శేషించారు. భయంతో చెదిరిపోకుండా ఆగారు కనుక, భయం కలిగి ఉండలేదు కనుక వారు మిగిలి ఉన్నారు. మూడవదిగా ఆదరణ లేనప్పుడు చెదరిపోకుండా స్థిరంగా నిలిచి ఉన్నారు కనుక ఆ 3వ భాగం వారు నిలబడ్డారు లేక శేషించారు. వారిని గురించి ప్రభు అంటున్నాడు చివరి మాటలో, వీరు నా జనులని నేను చెప్పుదును, యెహోవా మా దేవుడని వారు చెప్పుదురు అని ఆ శేషించినటువంటి వారిని గురించి తెలియజేస్తున్నాడు. అయితే శేషించినటువంటి స్థితిలో లేక ఈ 3వ భాగం కలిగి ఉన్నటువంటి లేక ఇట్టి ఆధిక్యతను నువ్వు కలిగి ఉంటే సంతోషమే. అయితే ఆ 2వ భాగము పై వచనంలో చదివినటువంటి 2వ భాగం వారు ఆ నశించినటువంటి స్థితిలో ఉండడానికి కారణాలను మనం చూస్తున్నాం. వారు నశించిపోవడానికి కారణం ఏంటంటే చెదిరిపోవడం వారి యొక్క నైజం. చెదిరిపోవడం వారి యొక్క నైజం. మొదటిగా చెదిరిపోవడానికి కారణం కాపరి లేనందున చెదిరిపోతారు. ఇశ్రాయేలీలు మోషే నాయకత్వంలో వారు 40 సంవత్సరాలు అరణ్య ప్రయాణం చేశారు. 40 సంవత్సరాలు అరణ్య ప్రయాణం చేశారు. 400 సంవత్సరాలు ఐగుప్తు బానిసత్వంలో ఉండి మోషే అహరోనుల నాయకత్వంలో 40 సంవత్సరాల సుదీర్ఘమైనటువంటి అరణ్య ప్రాంతమంతా ప్రయాణం చేసి అనేక శ్రమలను వారు అనుభవిస్తున్నప్పుడు నేను ఉన్నవాడను, నేను అనువాడను, నేను ఉన్నాను అని వారి పక్షమై దేవుడు నుండి వారిని నడిపించాడు. ఎట్టకేలకు దేవుని పర్వతమైనటువంటి సీనాయి పర్వతం యొద్దకు ఇశ్రాయేలీయుల ప్రజలు నడిపించబడినప్పుడు మోషే దేవుని యొక్క నిబంధన కొరకు లేక మోషే దేవుని యొక్క ఆజ్ఞల కొరకు నిబంధన కొరకు దేవుని పర్వతం పైకి వెళ్ళి 40 దినములు ఆ పర్వతం మీద గడపడం జరుగుతుంది. మోషే 40 దినాలు ఆ పర్వతం మీద గడపడం జరుగుతుంది. ఎప్పుడైతే కాపరి లేడో అప్పటి వరకు వారిని నడిపించినటువంటి మోషే 40 దినాలు వారి మధ్య లేకపోవడం వల్ల వారు చెదరిపోయినట్లుగా మనం చూస్తాం. దేవుని పర్వతం యొక్క అనేక సూచక క్రియలు జరిగించారు. ప్రాణ భయంతో ఇశ్రాయేలీయులు ఉన్నారు. ముందు ఎర్ర సముద్రము ఎనక ఫరో సైన్యము తరుముతూ ఉన్నది. ప్రాణ భయంతో ఉన్నారు. ఆ ప్రాణ భయం నుండి ఎర్ర సముద్రమును 2 పాయలుగా చేసి వారిన నేల మీద ఇశ్రాయేలీయులను నడిపించాడు. ఇంత గొప్ప కార్యాలు చేసినటువంటి దేవునిని విస్మరించి వారికి దేవుడు కావాలి అని ఒక బంగారు దూడను తయారు చేసుకొని దేవుని విడిచిపెట్టి, నిజ దేవుని విడిచిపెట్టి, అప్పటి వరకు వారితో ఉన్నటువంటి దేవుని విడిచిపెట్టి, అప్పటి వరకు వారిని నడిపించిన దేవుని విడిచిపెట్టి, అప్పటి వరకు వారిని పోషించిన దేవుని విడిచిపెట్టి వారు మరొక దేవుని తయారు చేసుకున్నట్లుగా మనం చూస్తాం. దీనికి కారణం ఏంటంటే కాపరి లేనందున చెదిరిపోయారు. చెప్పేవారు లేకపోవడం వల్ల చదిరిపోతారు. పిల్లలను కూడా మనం చూస్తుంటాం. కొంతమంది పిల్లల్ని చెప్పేవాడు లేక వీడు భయం లేకుండా ప్రవర్తిస్తున్నాడు అని అంటుంటాం. చెప్పేవారు లేక భయం లేకుండా ప్రవర్తిస్తున్నారు అని. అదేవిధంగా
కాపరి లేకపోవడం వల్ల, వారి మధ్య కాపరి లేకపోవడం వల్ల వాళ్ళు చెదిరిపోయినట్లుగా మనం చూస్తాం పిల్లరా. ఈనాడు చెదిరిపోయినటువంటి వారు, చెదిరిపోయినటువంటి స్థితిలో ఉన్నటువంటి వారు ఈ రెండవ భాగము కలిగినటువంటి వారు, వీరు నశించేటువంటి స్థితిలో ఉండేటువంటి వారు. పిల్లరా, నీవే స్థితిలో ఉన్నావో జ్ఞాపకం చేసుకో. ఈ రాత్రికాల సమయంలో నీ ఆత్మీయ జీవితము ఏ స్థితిలో ఉన్నదో జ్ఞాపకం చేసుకో. దేవుడు నిన్ను శోధించినట్లుగా, బంగారమును శోధించినట్లుగా, వెండిని శోధించినట్లుగా నిన్ను శోధించినప్పుడు, నీవు దేవుని నామమున మొరపెట్టినప్పుడు నీ మొరను దేవుడు ఆలకించడానికి సిద్ధంగా ఉన్నాడు. అయితే మోషే తిరిగి వచ్చాడు. తిరిగి వచ్చినప్పుడు మోషే దేవుని పర్వతం మీద నుండి దేవుని యొక్క నిబంధనను లేక 10 ఆజ్ఞలను తీసుకుని వచ్చి వారిని ఉద్దేశించి రీతిగా మాట్లాడుతున్నాడు. దేవుని పక్షమై ఉండేటువంటి వారు నా పక్షమున రండి, ఒకవైపుకు రండి. ఎందరైతే ఇప్పుడు అనే దేవతలను ఆరాధిస్తూ దేవుణ్ణి విడిచిపెట్టారో వారంతా ఒక పక్కకు వెళ్ళండి అంటే, కొందరు మాత్రమే మోషే పక్షమై దేవుని పక్షమై వచ్చి నిలవబడ్డారు. నిలవబడినటువంటి వారు రక్షించబడ్డారు, మిగిలిన వారు హతము చేయబడ్డారు. జకర్యా గ్రంథములో ప్రవచించిన ప్రవచనం ఇదే. 2 భాగముల వారు హతము చేయబడ్డారు, 3వ భాగం వారు మాత్రము శేషించారు, అనగా మిగిలి ఉన్నారు. పిల్లరా, నీవు ఏ గుంపులో ఉన్నావో ఈనాడు ఆలోచన చేయి. కాపరి లేనందువలన, లేక సరైనటువంటి కాపరత్వములో సరైనటువంటి శిష్యరికము నీవు చేయనందువలన, సరైనటువంటి అవగాహన నీవు కలిగి ఉండకపోనందువలన నీవు చెదరినటువంటి స్థితిలో ఉన్నావేమో జ్ఞాపకం చేసుకో. ఆ స్థితిలో ఉంటే దేవుడు అంటున్నాడు, నా నామమును బట్టి మొరపెట్టగా నేను వారి మొరను ఆలకింతును అని సెలవిస్తున్నాడు. దేవుని యొక్క నామమును బట్టి నువ్వు మొరపెడితే, నువ్వు చెదరిపోయినటువంటి స్థితిలో ఉంటే దేవుడు తప్పక నీ మొరను ఆలకించడానికి సిద్ధంగా ఉన్నాడు. ఇక రెండవదిగా, ఈ యొక్క రెండవ కారణం ఏంటంటే భయముతో చెదరిపోతుంటారు. చెదరిపోయేవారు భయముతో చెదరిపోతుంటారు. భయము అంటే ఒంటరితనం అనేటువంటి భయం, ఒంటరితనం అనేటువంటి భయం, పరిస్థితులు అనేటువంటి భయం, రేపటి గురించినటువంటి భయం, రేపటి గురించినటువంటి చింత, రేపు బ్రతికేటువంటి విషయముల గురించి, రేపు జరిగేటువంటి విషయాలను గురించి భయము చెదరిపోవడానికి కారణమవుతుంది. ఈ భయము దేవునిపై ఉంచాల్సింది పోయి పరిస్థితులపై ప్రభావం చూపిస్తుంది. కాబట్టి నేటి విశ్వాసులు చెదరిపోవడానికి ఇదొక కారణం. భయంతో చెదరిపోవడానికి ఇదొక కారణం. ఎలా భయంతో చెదరిపోతారు, ఎలా భయంతో చదివిపోతారు అని మనం ఆలోచన చేస్తే ప్రియులారా, నూతన నిబంధన పాఠంలో నేడు చదివినటువంటి సువార్త పాఠంలో ఒక సంఘటన మనకు ఉదాహరించబడింది. భయముతోటి ఏ రీతిగా ఒంటరితనం అనేటువంటి భయంతో చదివిపోతారు. ఒంటరైనటువంటి పరిస్థితుల్లో నీ పక్షమై ఉంటానని వాగ్దానం చేసినటువంటి దేవుని విస్మరించి, దేవుని యొక్క మాటలను విస్మరించి నేటి విశ్వాసులు చెదరిపోయేటువంటి పరిస్థితుల్లో ఉన్నారు. వారి గురించి మనం ఆలోచన చేస్తే, చదవబడినటువంటి ఈ సువార్త పాఠంలో ఒక వ్యక్తిని గురించి మనం చూస్తాం. ఇతని పేరు పేతురు. ప్రభు అంటున్నాడు, నేను లేచిన తర్వాత మీకంటే ముందుగా గలిలయకు వెళ్ళుదును అని 33వ వచనంలో పేతురు అంటున్నాడు. చూడండి, అందుకు పేతురు, నీ విషయమై అందరూ అభ్యంతరపడినను నేను ఎప్పడను అభ్యంతరపడనని ఆయనతో చెప్పాడు. చాలా అందరూ అభ్యంతరపడతారు కానీ నేను మాత్రం అభ్యంతరపడను అని బొంకినటువంటి పేతురు ప్రభువు వారిని బంధించగానే అందరూ ఎటువంటి పారిపోయారు, చెదరిపోయారు. చివరిగా ఒంటరిగా మిగిలిపోయాడు పేతురు. ప్రభువును బంధించి ప్రభువును దేవాలయంలోనికి లేక ప్రధాన యాజకుల లేక యూదా మత పెద్దల యొద్దకు తీసుకుని వెళ్ళినప్పుడు అక్కడ దగ్గరకు వెళ్ళటానికి ప్రయత్నం చేస్తున్నాడు. కానీ దేవుని యొద్దకు వెళ్తే మహాశ్రమంలో నేను పడతానేమో, నన్ను అరెస్ట్ చేస్తారేమో, నాకు ఏమైనా ఇబ్బంది కలుగుతుందేమో అనే భయంతో వెళ్ళలేకపోతున్నాడు.
అలాగని ప్రభువును విడిచిపెట్టి దూరంగా పారిపోలేకపోతున్నాడు. అటు ఇటు కాకుండా మధ్యలో ఒంటరిగా మిగిలిపోయి ఒక చిన్నది చలి కాచుకుంటూ ఒక చిన్నది అడిగిన ప్రశ్నకే గడగడ వణిగిపోయాడు. నీవు కూడా ఈయనతో పాటు ఉన్నవాడివే కదా, యేసు శిష్యులలో ఒకడివే కదా అనే ఒక చిన్న ప్రశ్న పేతురును వేయగానే వెంటనే గడగడలాడి ఆయన ఎవరో నాకు తెలియదు అని బొంకినట్లుగా మనం చూస్తాం. ఇంతకుముందు ఏమన్నాడు? ఎంతమంది అభ్యంతరపడినా కానీ నేను మాత్రం అభ్యంతరపడను. దీనికి కారణం ఏంటో తెలుసా? భయం. దీనికి కారణం, చెదిరిపోవడానికి కారణం భయము, ఒంటరితనము అనేటువంటి భయం. ఈ భయము మానవుని యొక్క విశ్వాస జీవితాన్ని పతనం చేస్తుంది. నీ పక్షమై దేవుడు ఉన్నాడనేటువంటి విషయాన్ని గుర్తించు. నీ పక్షమై దేవుని యొక్క హస్తము నిలిచి ఉన్నదనేటువంటి విషయాన్ని గుర్తించు. ఆ మాటను తెలియజేయటానికి ముందే ప్రభు అంటున్నాడు ఏమనంటే 32వ వచనంలో చూడండి, నేను లేచిన తరువాత మీకంటే ముందుగా గలిలయకు వెళ్ళదును అని ముందుగానే తెలియజేశాడు. ఇది 3 దినములు మాత్రమే. నేను మరణిస్తాను, అప్పగించబడతాను, తిరిగి లేపబడతాను, మీకంటే ముందుగా నేను వెళ్తాను. ఈ సత్యాన్ని మాత్రం గుర్తించట్లేదు. ప్రభు నీ పక్షమై ఉన్నాడు అనేటువంటి సత్యాన్ని గుర్తించట్లేదు. కానీ ఒంటరితనము అనేటువంటి భయం మాత్రం కలిగి ఉంటున్నాం. అనేక శ్రమలు నేటి విశ్వాసకి రావచ్చు, అనేక ఒంటరితనం అనేటువంటి పరిస్థితులు రావచ్చు. మనుషులు నిన్ను లక్ష్య పెట్టకపోయినప్పటికీ, నిన్ను అవమానపరిచినటువంటి స్థితిలో నీవు ఉన్నప్పటికీ, ఒంటరిగా నీవు ఉన్నప్పటికీ నీ పక్షమై దేవుడు ఉన్నాడనేటువంటి విషయాన్ని గుర్తించు. నీ పక్షమై దేవుడు ఉన్నాడనేటువంటి విషయాన్ని గుర్తించు. కానీ పేతురు మాత్రం ఈ విషయాన్ని గుర్తించక వెంటనే ఆయన ఏ పని నుండి అయితే లేక ఏ వృత్తి నుండి అయితే పిలువబడ్డాడో తిరిగి మళ్ళీ అదే వృత్తిలోకి వెళ్ళిపోయినట్లుగా చూస్తాం. తిరిగి ఏ వృత్తి? పేతురు చేపలను పట్టేటువంటి వాడుగా ఉన్నాడు, జాలరిగా ఉన్నాడు. జాలరిగా ఉన్నప్పుడు జాలరిని ప్రభు పిలిచాడు. నిన్ను మనుషులను బట్టి జాలరిగా చేస్తాను, నన్ను వెంబడించు అని ప్రభు పిలిచాడు. అయితే ఈ ఒంటరితనం వల్ల కాపరి లేనందువల్ల, ఇంకా ప్రభువు లేడు, నేను ఒక్కడిగా మిగిలిపోయాను అని నేను బ్రతకాలంటే నేను మళ్ళా పూర్వస్థితికి వెళ్ళిపోవాలి. ఈ విధమైనటువంటి విధానాన్ని నేటి విశ్వాసులు కలిగి ఉన్నారు. భయం వల్ల, అనేక బలహీనతల వల్ల దేవుని సన్నిధి నుండి పారిపోయేటువంటి వారు, దేవుని యొక్క భయం నుండి పారిపోయేటువంటి వారు, ఈ యొక్క కారణం చేత మిగిలి ఉన్నటువంటి వారు. ఇది భయంతో చెదరిపోతుంది. ఇక 3వదిగా ఆదరణ లేక చెదిరిపోయేటువంటి వారు, ఆదరణ లేక చెదిరిపోవడం. వీరిని గురించి ప్రాముఖ్యమైన మాటను అంటున్నట్టు చూడండి. యెషయా గ్రంథము 54వ అధ్యాయం 11వ వచనం. యెషయా గ్రంథము 54వ అధ్యాయము 11వ వచనము. ప్రయాసపడి గాలివాన చేత కొట్టబడి ఆదరణ లేక ఉన్నదానా, నేను నీలాంజనములతో నీ కట్టడమును కట్టుదును, నీలములతో నీ పునాదులు వేయుదును. ఆదరణ లేనటువంటి వారిని గురించి ప్రభు సెలవిస్తున్నాడు. ప్రయాసపడి గాలివాన చేత కొట్టబడి ఆదరణ లేనటువంటి స్థితిలో ఉన్న వాళ్ళారా, ఆదరణ కరువైనటువంటి పరిస్థితుల్లో చెదరిపోవడానికి సిద్ధంగా ఉన్నటువంటి వాళ్ళారా, వారి పక్షమై ప్రభువు సెలవిస్తున్నాడు. ఆదరణ కలుగుచేవాడు నేనే అని ఆదరణకర్త అయినటువంటి దేవుడు తెలియజేస్తున్నాడు. పిల్లరా, నూతన నిబంధనలో పరిశుద్ధ గ్రంథంలో ఎందరో భక్తుల యొక్క జీవితాలు ఉదహరించబడ్డాయి. ఇక్కడ అపొస్తలుల కార్యములు 20వ అధ్యాయములో ఒక వ్యక్తి మనకు కనపడుతూ ఉన్నాడు. 12వ వచనాన్ని మనం చూస్తే అపొస్తలుల కార్యముల గ్రంథము 20వ అధ్యాయం 12వ వచనంలో ఐతుకు అనబడేటువంటి ఒక యవనస్తుని గురించి మనం చూస్తాం. 12:12 ఐతుకు అనబడేటువంటి యవనస్తుడు చనిపోయాడు. ఎందుకు చనిపోయాడు అంటే 9వ వచనంలో ఉంటుంది చూడండి. ఐతుకు అన్న ఒక యవనస్తుడు కిటికీలో కూర్చుండి గాఢ నిద్రపోయి పౌలు చాలాసేపు ప్రసంగించుచుండగా నిద్రాభారములను జోగి 3వ అంతస్తు నుండి క్రింద
చనిపోయాడు. ఎందుకు చనిపోయాడంట? ఎందుకు చనిపోయాడంట? ఏ నిద్ర? గాఢ నిద్ర. ఇది చెదరిపోవడానికి మరొక కారణం. ఇది చెదరిపోవడానికి ఎవరు? ఆదరణ లేక చెదిరిపోవడం, ఆదరణ లేక చెదిరిపోయే పరిస్థితి నేటి విశ్వాసుల్లో కూడా ఉన్నది. ఐతుకు అనేటువంటి ఒక యవనస్తుడు ఆదరణ లేకుండా చనిపోయాడు. ఆదరణ లేనటువంటి పరిస్థితులు వారి కుటుంబం ఉన్నది. అయితే వారిని గురించి 12వ వచనంలో అంటాడు చూడండి, వారు బ్రతికిన ఆ చిన్నవాడిని తీసుకొచ్చినప్పుడు వారిని విశేషముగా ఆదరణ కలిగింది. ఎందుకంటే మరణించినటువంటి స్థితిలో ఉన్నటువంటి ఐతుకు, మరణించినటువంటి పరిస్థితిలో ఉన్నటువంటి ఐతుకు ఆయన తిరిగి లేపబడినప్పుడు ఆదరణ పొందుకున్నట్లుగా, వారి కుటుంబం ఆదరణ పొందుకున్నట్లుగా మనం చూస్తాం. అదే రీతిగా లాజరు చనిపోయిన పరిస్థితిలో ఉన్నప్పుడు కూడా వారి కుటుంబము ఆదరణ లేకుండా ఉన్నది. ఆదరణను కోల్పోయినటువంటి పరిస్థితిలో ఉన్నది. ఆ పరిస్థితిలో ఈ కుటుంబం ఉన్నప్పుడు, మరియా మార్తల కుటుంబం ఉన్నప్పుడు వారు ఏ రీతిగా ఆదరణను కోల్పోయి ఉన్నారో, ఏ రీతిగా ఆదరణలు లేకుండా జీవిస్తున్నారో వారిని బట్టి ప్రభువు తెలియజేస్తున్నాడు. చనిపోయినటువంటి లాజరును బ్రతికింపబడుట ద్వారా ఆదరణను వారి కుటుంబము పొందుకున్నట్లుగా మనం చూస్తాం. పిల్లరా, ఈ యొక్క ఏ గుంపులో, ఏ తెగలో మనం అందరం ఉన్నామో ఒకసారి జ్ఞాపకం చేసుకోనండి. ఏ గుంపులో, ఏ తెగలో మనం ఉన్నామో మూడవ భాగం అయినటువంటి వారు, మూడవ భాగంలో ఉండేటువంటి వారు, శేషించినటువంటి వారు, ఈ యొక్క కారణాల చేత చెదరిపోకుండా మిగిలి ఉన్నటువంటి వారు, ఈ కారణముల చేత చెదరిపోకుండా ఆత్మీయమైనటువంటి జీవితాన్ని జాగ్రత్తగా భద్రపరుచుకున్నటువంటి వారు, వారు శేషించినటువంటి వారు, వారు దేవుని చేత పిలువబడినటువంటి వారు, వారి ప్రార్థనను దేవుడు ఆలకించనై ఉన్నాడు అని తెలియజేస్తున్నాడు. ఈ గుంపులో నీవు ఉండాలని ఈ మాటలను ముగిస్తున్నాను. దేవుడు మిమ్మల్ని దీవించును గాక. ఆమేన్. సమస్త జ్ఞానములకు మించిన దేవుని సమాధానము యేసుక్రీస్తు వలన మీ హృదయములకు, మీ తలంపులకు కావలి ఉండును గాక. ఆమేన్. ప్రార్థించుకుందాం.